చాలా సంతోషంగా ఉంది. స్నేహితులు శాంతి చంద్ర గారి డర్టీ ఫెలో సాంగ్ రిలీజ్ చేయటము, ఇప్పుడే సాంగ్ కూడా చూశాను, చాలా బాగుంది. గుడ్ లక్ టు ద ఎంటైర్ టీమ్, డైరెక్టర్ గారికి, ప్రొడ్యూసర్కి, ముఖ్యంగా శాంతి చంద్ర గారికి అందరికి ఆల్ ది బెస్ట్. తొందరగా రిలీజ్ అయ్యి థియేటర్స్లో మంచి హిట్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ. హలో ఎవ్రీవన్. ఈరోజు డర్టీ ఫెలో అరబిక్ నెంబర్ సాంగ్ లాంచ్ గోల్డెన్ హ్యాండ్స్ శ్రీ సాయి రాజేష్ గారు, మన టాలీవుడ్ ఫెమిలియర్ డైరెక్టర్ గారి ద్వారా లాంచ్ చేయడం జరిగింది. ఐఎమ్ వెరీ హ్యాపీ. సార్ కూడా సాంగ్ చాలా నచ్చింది. ఇలాంటి మంచి చిత్రాలు ఇంకా తీయాలి శాంతి, ఇండస్ట్రీలో కంటిన్యూ అవ్వాలని చెప్పి ఈ కన్వేడ్ హిస్ బెస్ట్ విషెస్ అండ్ ఐఎమ్ షూర్ యూ విల్ ఆల్ ఎంజాయ్ ది సాంగ్ వెరీ మచ్. Thank you. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.